హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. దిస్ ఈజ్ శామ్యుయల్ క్రియేషన్స్. ఈరోజు మనం చెప్పుకోపోయే టాపిక్ ఏంటంటే, జూమ్లో వీడియో వస్తుంది కానీ ఆడియో రావట్లేదు. అది టాక్ బ్యాక్ ఆన్ చేస్తూ నేను చెప్తాను, జాగ్రత్తగా విందాం. దానికంటే ముందుగా మీరందరూ మా ఛానల్ని ఫస్ట్ టైం విజిట్ చేసినట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి. దాని తర్వాత వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, మనం టాపిక్లోకి వెళ్దాం. ఫస్ట్ మీరందరూ ప్లేస్టోర్కి వెళ్దాం. ప్లేస్టోర్కి వెళ్ళిన తర్వాత సెర్చ్ బటన్లోకి వెళ్దాం. సెర్చ్ బటన్లోకి సెర్చ్ బటన్కి వెళ్ళిన తర్వాత జూమ్ అని టైప్ చేయండి. టైప్ చేసిన తర్వాత ఎవరైతే ఇంకా డౌన్లోడ్ చేయలేదో యాప్ని మన లింక్ ద్వారా కింద డిస్క్రిప్షన్లో వీడియో కింద ఇవ్వడం జరిగింది, దాని ద్వారా డౌన్లోడ్ చేసుకోండి. అలాగే ప్లేస్టోర్ ద్వారా అయినా డౌన్లోడ్ చేసుకోవచ్చు. దాన్ని డౌన్లోడ్ చేసిన తర్వాత ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత మీ జీమెయిల్ ద్వారా దానికి వెళ్ళిన తర్వాత మీట్ అండ్ చాట్, మీటింగ్స్, కాంటాక్ట్స్, సెట్టింగ్స్ అని వస్తాయి. సెట్టింగ్స్లోకి వెళ్ళండి. తర్వాత తాడి శామ్యూల్ ఏదైతే జీమెయిల్ అకౌంట్ ఇచ్చానో అది, నెక్స్ట్ మీటింగ్స్, కాంటాక్ట్, చాట్, జనరల్, అబౌట్, ఇవి 5 వస్తాయి. 5 ఫస్ట్ది క్లిక్ చేయండి, మీటింగ్స్. దాంట్లోకి వెళ్ళండి. వెళ్ళిన తర్వాత ఆటో కనెక్ట్ టు ఆడియో అని ఉంటుంది. ఫస్ట్లోనే అన్నీ వస్తాయి, దాన్ని ఏమీ క్లిక్ చేయొద్దు. ఆటో కనెక్ట్ టు ఆడియో అని క్లిక్ చేయండి. అది బేసిక్గా అయితే ఆఫ్లో అని ఉంటుంది. దాన్ని ఏం చేస్తారంటే వైఫై ఆర్ సెల్యులర్ డేటాలో సెలెక్ట్ చేసుకోండి. అప్పుడు మీకు వీడియోతో పాటు ఆడియో అనేది కూడా రావడం జరుగుతుంది. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇంకా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.